안녕하십니까. 디지털경제 노경석 기자입니다. 오늘 제가 여러분들에게 보여드릴 곳은 다음 주 월요일입니다. 18일부터 보수로 인해요 41년 만에 폐쇄하게 되는 경주 천마총 내부를 지금부터 여러분들에게 보여드릴 예정입니다. 저의 설명을 들으면서 앞으로 내년 4월까지 보지 못하게 될 천마총을 한번 감상해 보시겠습니다. 따라오시죠. 제대로 보이는 천마총을 들어가기에 앞서서 천마총에 대해서도 설명을 좀 드려야 아셔야 될 것 같습니다. 뭐 다들 아시는 분들도 많이 계시지만 여기 보면 설명이 되어 있는데요. 신라시대 대표적인 돌무지넛 덧널 무덤, 발음도 어렵네요. 5세기 말에서 6세기 초에 축조된 것으로 추정된다 라고 되어 있습니다. 비교적 큰 무덤인데 왕 또는 왕의 준하는 신분을 가진 사람의 무덤으로 추정되지만 정확히 누구의 것인지는 밝혀지지 않았습니다. 그래서 천마총이라는 이름을 붙여서 쓰고 있는데요. 왜 천마총인지는 또 안에 있는 유물들을 보시면 아실 것 같습니다. 자, 이제 천마총 안으로 한번 들어가 보겠습니다. 야, 근데 계속 천마총 입구는 두 가지로 구분되어 있는데 우측으로 들어가서 보시면 될 것 같습니다. 밖이 굉장히 더운 것에 비해서 여기는 꽤 시원합니다. 글을 보시면 아시겠지만 지금 천마총에서 나오는 진품은 국립경주박물관에서 볼 수 있다 라고 되어 있습니다. 진품을 보려면 국립박물관으로 가야 됩니다. 여기 있는 건 진품이 아니라는 얘기겠죠. 그래서 내부에 한번 보시면 생각보다 크기가 크진 않습니다. 대략 네, 지금 화면이 고르지 않은 것 같은데 제 목소리만으로 제가 설명을 드리겠습니다. 이것이 대략 전시된 곳의 면적은 271제곱미터 정도가 되고 있고요. 여기에서부터 반원 정도의 둘레를 뚫어서 여기서 발굴된 유적물들이 보실 수 있습니다. 신라시대의 유적물들이죠. 전면부분 보시면 여기는 말 안장도 발견이 되는 게 있고요. 말에 들어가는 장식들일 겁니다. 이 부분들은. 기마인물, 거의 여기 발견되는 것들이 말과 관련된 것들이 처음으로 많이 나와 있었습니다. 그리고 이제 다음으로 여러분들이 보시게 될 이 유물을 보시면 아실 텐데요. 교과서에도 나오고 많이들 보고 있는 천마도 말다래라는 것입니다. 말의 몸에 배 쪽에 흙이 튀는 것을 막기 위해서 달았던 그런 물건인데, 처음에 이 천마총이 발견됐을 당시 1973년 7월 26일 날에 처음으로 발굴되었는데요. 그때 이게 발굴되면서 누구의 것인지를 추정할 수가 없어서 이 말의 모양을 따고 있는 걸 따서 천마총이라고 이름을 붙였다고 알려지고 있습니다. 다른 유물들도 보시면 일상생활에서 쓰이던 유물들도 보실 수 있고요. 이 정도 이제 무덤의 반을 지나온 상태입니다. 다음 중요한 부분들을 보시면 토층 두께는 5m, 점토층 두께라고 이렇게 표시가 되어 있습니다. 단층으로 나눠서 볼 수 있게 되어 있죠. 실제 저희가 무덤 안에 들어와 있는 것이라고 생각하시면 됩니다. 왜 저희가 실제 무덤 안에 들어와 있는 느낌이 나는 것이냐라고 한다면, 여기를 보시면 실제 유골이 발견됐던 곳인데요. 목과 뼈 뒤 중심에는 유해가 안치되어 있으니 경건한 마음으로 관람해 주시기 바랍니다 라고 되어 있습니다. 실제 유해가 안치되어 있다고 보시면 됩니다. 처음에 이 천마총이 발견됐을 당시에는 대략 11,500여 개의 유물들이 같이 발굴되었습니다. 그 중에는 가장 유명한 신라 금관도 있는데요. 보물 188호로
국보 188호로 지정되어 있습니다. 이 천마총이 발견됐을 당시에 일화가 굉장히 유명한 일화가 있습니다. 발굴을 처음 했던 그날, 신라 금관을 밖으로 꺼내던 그날에 굉장히 쾌청한 날씨임에도 불구하고 갑작스럽게 날씨가 흐려지면서 벼락이 내렸다는 일화가 있습니다. 굉장히 유명한 일화이죠. 아마 유골의 주인이 굉장히 신분이 높으신 분이지 않을까 상상하게 됩니다. 자, 제가 좀 전에 설명드린 유물입니다. 가장 유명한 교과서에도 나와 있는 신라 금관입니다. 국보 188호로 지정되어 있는 금관입니다. 1500년 전쯤에 만들어진 것으로 추정되고 있습니다. 진품은 분명히 경주 국립박물관에 있을 테니까요. 그곳으로 보시면 됩니다. 저기 구석에 보시면 곰팡이가 있는 게 보이실 거예요. 모서리 자리에. 이 천마총이 41년 만에 폐쇄를 하고 보수에 들어가는 이유 중에 하나입니다. 지금 이곳에 보면 습기들이 차면서 곰팡이가 생겼다든지 부식이 일어나는 부분이 좀 있다고 합니다. 그래서 내년 4월까지 개보수를 해서 이런 부분들을 좀 개선을 하고 면적도 한 1.5배 정도 규모를 더 키워서 전시를 관람할 수 있는 부분을 더 만든다는 것이 지금 경주시의 그런 계획인 것으로 알려져 있습니다. 있는 건 새 날개 모양 관창식. 신라시대에는 금을 이용한 화려한 장식물들이 굉장히 유명하죠. 여기에서도 발견된 장식물들이 금으로 된 것들도 굉장히 많이 있는 것 같습니다. 뭐 옛날 사극에서도 많이 보면 알 수 있지만 신라 사람들은 남자들도 귀걸이를 하고 화랑이라고 하죠. 이제 그렇게 이제 귀족들이 장식물도 굉장히 많이 했던 것 같아요. 여기에서 보시면 마지막은 금제 허리띠. 여기까지 총 10개 정도의 유물들을 볼 수 있는 공간이 되어 있습니다. 나머지들은 다 이제 국립경주박물관에서 관람하실 수 있고요. 이곳을 도시면 천마총을 보는 것이 다 끝나게 되십니다. 이제 나오시면 지금부터 내년 4월까지 여러분들은 천마총을 보실 수 없습니다. 지금이 마지막으로 둘러보시는 기회라고 생각하시면 됩니다. 내년 4월 새롭게 확장했을 때 다시 여러분들 찾아뵙도록 하겠습니다. 이상 마치겠습니다. 감사합니다. chỗ 796